ไปกับคณะศรัทธาบรรดาเจ้าป้อนายแม่เจ้าปี้นายน้อง อันได้ฟังในสถานีวิทยุชุมชนต่างๆ นานา บ่ว่าจะเป๋นตังคลื่นสีขาวเพื่อชาวประชา หรือว่าเสียงกระเป๋าตี้ได้ออกอากาศต่างๆ นานา พร้อมกับวัดฝายหินเนาะ ตี้เฮาก็ได้ปบปะอู้จ๋าพรรณนาปราศรัยกั๋นมาตลอดระยะเวลาตี้เฮาได้ฟังฮ่วมกั๋นมา ซึ่งวันนี้อาตมาภาพ พระตนุพล มุนิวังโส เฮาจะได้ปบปะอู้จ๋า นับตั้งแต่วินาทีนี้เป๋นต้นไป ต้วนเตียวกาละเวลา 1 ชั่วโมงไปตังหน้า เฮาก็จะได้อู้จ๋าและปะปบกั๋น ณ โอกาสนี้ หลังจากเคารพธงชาติเมื่อแลงเสร็จแล้วหมดเน่อ ขอความสุขความเจริญ ในก๋านฟังจุ่งมีแก่จิ่มเจ้าเก๊าเหง้ามูลศรัทธา ในช่วงระยะเวลานี้ก็เป๋นช่วงระยะเวลา วันนี้ติถีขึ้นมาแล้ว ส่วนมากหน้าแล้งนี่เปิงเปิ้นเนาะ ผ่อไปตางใด ปาดโธ่ เหมือนกับต้านพระอาจ๋ารย์เสน่ห์กาหลงบ่แต่งกำไว้หั้นนะ กำปึกกระเดิกของเปิ้นนะ มันก็ม่วนปบเปิ้นโล โอ้ หน้านี่เปียงน้ำนะ ศรัทธาบรรดาป้อแม่ปี้น้อง กะวันนี้อาตมาภาพอาบละสองเตื้อละ ปาดโธ่ มันฮ้อน อยู่ไหนกิ๋นไหนบ่ใค่ม่วน กองตะวันขึ้นมาแล้ว เอ้า โอ้ย เยียะอย่างใดอะกะ ศรัทธาบรรดาป้อแม่ปี้น้อง จะเปิดแอร์อยู่นี่ วันค่ำคืนฮุ่ง ก็บ่จะมีหยังเปิ้น เริ่มเยียะฟันลมเนี่ย กะดังบุบบุบปับปับ เอา ก็ได้ยินกั๋นก่อ ศรัทธาบรรดาป้อแม่ปี้น้อง ตะเจ๊าไปเป๋งฮ้านตี้เปิ้นจะได้หามแห่ งานสักการะเจ้าป้อพญาคำลือนะ ตางโรงเรียนเปิ้นตี้จะได้หื้อนักเรียนไปแห่ ก็กำลังหาเสร็จเมี้ยนแล้ว เอ้า เสี้ยมมันไหม้เนาะ ญาติโยมตังหลาย ตังลุ่มก็เป๋นไม้เก่า เอามาต่อใหม่ ตังบนก๋านหามเฮาก็ใจ๊ไม้หยัง ศรัทธาตังหลาย ไม้ฮวก ไม้ซางเฮานี่ ไม้ฮวก ไม้โบงเฮานี่ เจ้าของมันก๋ายมันเจียด เอา เฮาไปผ่อคันแม่ เค้ย เล่มแก่ๆ มีก๋ายดีแต๊ แต่ก็อยู่ใน ปู้นตังหนุ่มๆ แวดตะหนุ่ม แม่เค้ยเอาง่ายดีแต๊ ไป มึงจัดก๋าน สั่งป้อน้อยจัดก๋าน เฮาก็ไปฮับเอามาแม่เค้ย เนี่ย แล้วมันก็จ๋ำเป๋นจะต้องได้มาอาบน้ำแหมใหม่ เพราะมันได้บุได้บุญได้สูนเข้าเหล้าไปแล้ว แป๋งแล้ว หมดทาสีฟ่อง วันนี้ต้านพระอาจ๋ารย์เสน่ห์กาหลง โกรธ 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 ตะกี้หันเปิ้นเอาลงสตอรี่ ไป มันไป มันหยังกะ แกได้ไปอัดเสียงไปได้มั่วเหรอ หันเอาไมค์ขวบหูดังเนี่ยนะ ตะกี้นะ หันเอาหน้า อันนี้เนี่ย หันแกมีไมค์เนี่ยนะ ตะกี้นะ ศรัทธาบรรดาป้อแม่ปี้น้อง หันพระอาจ๋ารย์เสน่ห์กาหลงนะ โอ้ วางนี่มันอันนั้นอย่า อากาศต้องเปลี่ยนอย่า บ้านนอกเฮา โอ้ โล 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 แต่ว่าอาตมาภาพไปซื้อเจียกซื้อไม้มาตี๋มาขาดตี้จะแป๋งหื้อเปิ้นแห่ งานเจ้าป้อพญาคำลือนะ เจ้าลมลูกไหนปานไหน ฮู้มาตึ้ง ตึ้งปาดเท้า ลางก็ไปเยียะคึดหยังก๋าย เสียงมาอยู่ก๋างเหล้าก๋างเหล้า ว่าเต้าฟอมมันหยัง ศรัทธาตังหลาย ใบไม้ปิ๋วขึ้นเป๋นควันนะแม่เค้ย มันลมมันตังกูนี่ กูจะโลดนะมึงเฮ้ย อย่างกะ ต้านพระอาจ๋ารย์เสน่ห์กาหลง ตะคืนนี่ก็ไปโฮงบาลมาศรัทธา เอ้า ตี้นึ่งตี้สองลูก เอ้า ไปหยัง หอบหืดอากาศ เอ้า อากาศเปลี่ยนแปลงอย่า ศรัทธาตังหลาย เพราะอากาศเปลี่ยนแปลงบ่อย ดูแลสุขภาพให้ดีนะครับ เอ้า ศรัทธา มานี่เนาะ มันตึงอันนี้หังเปิ้น ไปว่ากับต้านอาจ๋ารย์เสน่ห์กาหลงหยัง หลวงป้อต้านพระครูวัดเฮานี่ก็จ๋ำเป๋นได้ไปหรอก ศรัทธาตังหลาย กับฝุ่นเนี่ย วัดห้วยแหนจะเป๋นวัดดอย เอ้า ลมจิ๊ดจิ๋ววันค่ำนะ เอาเต้าเฮามานั่งก้อย พอสันติเฮามานั่งอยู่ต๋ำนาโฮงนี่ ก๋ายมาตึ้งตึ้ง ก้องได้ยินเสียงไม้ลั่งเล่ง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  ไปผ่อเอาละมึงเฮ้ย มาปู๊นเป๋นแหลบเป๋นจั๊นแหละ โตเข้าวัดเถิงประตู๋เถิงจะปิดแล้วก็จ้าง เปิดหมดอะ เอ้า โอ้โห เนี่ยเองเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง จ๋ำเป๋นนะ ก็เป๋นฝุ่นเข้ามาอะโลอะโตน ปิดประตู๋ล็อกแซ่ๆ ของคนกั๋นหยังนะตู้ กั๋นลมเนี่ย กูจะปิดไว้เนี่ย ไอ้มันจะเอาอยู่ครับ ปิดบ่ได้กั๋นเนี่ย กระตุกก็ปิดบ่ได้หยังเนี่ย ยังฟังเขากึ่งงานกังตอดสวาย ดูขล่มขล่ม บางทีเขาปะโลนออกมานะ นึกว่าเขาเอาของมาส่ง เป๋นจะใดตึงโทรมาหา ก็ว่าจะใด ไปฟอไปว่าลมสวายประตู๋เนาะ ศรัทธาตังหลาย เดิ็กเดินเกิ่งคืนก็เช่นกั๋นนะ โอ้ ก็มันได้มาขลัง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  ประตู๋เฮาเส้นเป๋นประตู๋ไม้อะ ประตู๋สองเบิง ประตู๋เก่าน่ะ ประตู๋แหลบเนี่ย เตะไปเนี่ย ย้อนมันเดียดยะ โอ้ สมัยก่อนยุคเก่าประตู๋แหลบวงกบมันซ้ำนะ วัดห้วยแหมเนี่ย เอ้า เอ้า กว่าจะปิดได้แต่ละเบิง แต่ละเบิงซะ วันเตี้ยบางครั้ง มันอยู่ตี้สไลด์เนาะ ตี๋นขาดเคลื่อนเลื่อนไปหน่อย เอ้า บานแรกปิดได้ตี้แต๊ปู๊น ไปมีปัญหาบานตี้สองปู๊น แซ่สุกฮูมลง เฮ้ย หานี่มาเต๊อะ เอาเสียมงัดขึ้น แน่ ยุคเก่ามันมีห้องจองใจ๊นั่นนะ เอาไม้ค้อนก้องตี๋ระฆังฮ้อง เสียมกูดขึ้น คาแลกแก๊ก นี่โลห้อมมัน อย่ากะ ศรัทธาตังหลาย โอ้ อากาศเปลี่ยนแปลงเนี่ย วันนึ่ง ปะโต้ ปะโต้ ตะฟ้านี่สามฤดูกั๋นนะ แม่วันนี่ฮ้อน ปะโต้ โต้ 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 แม่ตอนลม แม่แลงซะหน่อย หนาว เดิ็กๆ มาฝนอ่อย ปะโต้ กะวันนี้วันเดียว สามฤดูกาลกั๋นนะ มึงเฮ้ย อย่ากะ โอ้ เนี่ย ศรัทธาตังหลาย เพราะฉะนั้นดูแลสุขภาพของใผของมันเน่อ อยู่ตวยกั๋นฟังไปเมินๆ ฟังไปนานๆ คนใดม่วย คนใดไข้ คนใดเป๋นม่วนในก๋ายา ก็ขอหื้อหายจากโรคภัยไข้เจ็บต่างๆ นานา หื้อมาฟังก๋านอู้ก๋านจ๋าของกั๋นไป 120 ขวบเข้าวัสสาปู๊น เนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง เอ้ย ตางปู๊นเขาก็จะเป๋นได้เปิดโทรศัพท์ เปิดอันนี้ละไปนะ กั๋นเปิ้นติดต่อโทรเข้าหา ตากสายเข้ามา เพราะฉะนั้น แต่ว่านี่วันก่อนมีวันศุกร์ ออกนี่แต๊ ศรัทธา แม่เอ้ย จ๋ารย์เล่นได้ออกในสัตว์เนี่ยกะ จ๋ารย์เล่นได้ไปออกใน เปิ้นฮ้องไงกั๋นนะ วิทยุสด ออกกุ้มกับมันนี่ของเฮานี่ เอาเนี่ย อย่าดอเนี่ย ไปว่า เฮาตักไปบอกเปิ้นแล้ว ไลน์ของเฮามันดี แม่ข้า เอาใหญ่ละมึงเฮ้ย เอียกะ ไลน์ก็บ่ดี ตักข้อความอยู่นี่จ๊ะ มาส่งก็บ่ไป อย่างเงี้ย จะใดละกำนี้ เอียกะ ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เลยได้ออกกะตางเฟซบุ๊กไลฟ์เนาะ ศรัทธา วันนี้ออกตึงสองกลางยังเอาก้า ตึงวิทยุ ตึงเฟซบุ๊กไลฟ์ ตี้ไหนได้ยินถี่ ตี้ไหนได้ยินถี่ ตี้ไหนได้ยินนัก ตี้ไหนได้ยินน้อย ตี้ไหนได้ยินก้อย ก็ตักถามกั๋นเข้ามา ตักมาบอกเน่อ ศรัทธาบรรดาป้อแม่ปี้น้องนะ ซึ่งวันนี้ก๋านอู้ ก๋านจ๋า ก๋านปบปะ ในวิถีของเฮานะ ก่อนอื่นเนี่ย อาตมาภาพนะ ก็ได้ตั้งเก๊าขึ้นมาตะกี้แล้ว ประเพณีนานี่เป๋นนาหยัง นาประเพณีของก๋านกิ๋นก๋านตาน อย่างหลาย โอ้ ก๋านกิ๋นก๋านตานนะ ประเพณีนานี่ส่วนมากจะเป๋นประเพณีหยัง สรงน้ำพระธาตุ ป้อง แม่นก่อ ประเพณีหลายสิ่งหลายอย่าง ส่วนมากคนเมืองเฮาเนี่ยก็สรงน้ำพระธาตุนะ เอา อย่างนึ่งมีประเพณีสรงน้ำพระธาตุ ยุคเก่าอย่างเปิ้นตึงจัดในช่วงเนี่ย ศรัทธาตังหลาย ออกแล้ง ออกแล้งแห้งไข่ อิ่มเจ๊กะ กำเก่าเปิ้นว่า ตุ๊พระนี่มันจะม่วนกับช่วงก๋างวัสสา ออกแล้งแห้งไข่มาก็มีกับประเพณี อย่างกับตำบลเฮานี่นี่ ศีลนานี่ตี้จะเถิงนี่ กับประเพณีสรงน้ำ สารูปเจ้าปิมปา วัดหนองกอก ไปเถิงวันหกเป็งก็สรงน้ำพระธาตุวัดห้วยแหนผาขวาง อาตมาภาพนี่ ไปเถิง 6 แฮม 8 ค่ำก็สรงน้ำพระธาตุวัดปางตุ้มนี่ ศรัทธาตังหลาย จ๋นไปเถิงแปดเป็งปู๊นนะ ศรัทธา ประเพณีของเฮาเนี่ย มีกู้วัด มีกู้วา โดยความเจื้อของคนจาวของล้านนาเฮานี่ สมัยเก่าเปิ้นได้เล่าขึ้นมา เฮาไปฟังในธรรมมีอยู่ผูกนึ่ง สำหรับธรรมตี้เกิดขึ้นมาในยุคตี้เปิ้นแต่งมาหลังๆ นี่ก็มีอยู่หลายผูกนะ เฮ เฮาไปฟังในธรรมของ ตี้เฮาไปค้นปบในปกตืนเก่า ในธรรม ปรับธรรมเก่าเนี่ย ก็อย่างเช่น ธรรมสรงน้ำพระธาตุ อานิสงส์สรงน้ำพระธาตุนี่ เฮาก็ เออ เฮานึ่งจะฮู้ เยียะหยังเปิ้นถึงหุมจักกั๋นหน้าแล้ง เยียะหยังเปื้อเป๋นก๋านหยัง เปิ้นมีความหมายหรอก ศรัทธาตังหลาย เยียะหยังประเพณีสรงน้ำพระธาตุแต่ละตี้ เปิ้นถึงมีก๋านจิบอกใผ บอกข่าว กล่าวหื้อหยัง มันมีตี้มาและก็มีตี้ไปหรอก ศรัทธาบรรดาป้อแม่ปี้น้อง ดังกับอาตมาภาพไปหัน ช่วงแปดเป็งนี่ ของประเพณีสรงน้ำธาตุ วัดอันศรีหลวงเจซ้อน อู้ เปิ้นแป๋งบอกไฟหมื่นกั๋นเน่อ เอาขึ้นก้างปุ้นจิ เต้อ แหงนจะปะงอนแตบปุ้น แน่ แล้วเดียวจิบอกไฟน้อยก็มีปะเล่อ ตั้ม บน เออ เป๋นก๋านจิบอกข่าวกล่าว อย่าศรัทธา เจิญเปิ้นละ อย่างกับอาตมาภาพไปหันในธรรมตี้เปิ้นว่าเก่าประเพณีสรงน้ำธาตุนี่ ครูบาสลีวิจัยโยมาสร้างไว้นี่ เปิ้นก็มีตี้มาตี้ไปก่อนะ ศรัทธาตังหลาย เปิ้นแป๋งไว้ตี้สูงจอมดอย แป๋งไว้ตี้สูงนะ เขาจอมดอย บ่หื้อห่างจากนี่ เปิ้นหื้อว่ามีหมดหรอก จอมดอยห้วยห้วย มีอยู่ต๋ามตี้ต๋ามตาง กำลำดับลำดาไว้กุณธาตุหลวงเฮานี่ ก็มีฟังเปิ้นว่าเต๊อะเนาะ ศรัทธาตังหลาย เฮาฟังน้ำม่วน เอาไปอ่านผ่อนะ เปื้อเป๋นก๋านหยัง ศรัทธาตังหลาย เป๋นก๋านวัดใจ๋คนนะ หน้าแล้งนี่ ขนาดไปเยียะก๋านกิจกรรมตางศาสนาในตี้สูง ก็คนจะไปนักก็ คนจะไปหลายก็ฮ้อน ฮ้อน เดียนหกอย่า โอ้ แต่ก็ยังบ่ฮ้อนเต้าเดียนแปดเดียนเก้าเตื้อ คนเก่าอะเดียนแปดเดียนเก้า หมาเฒ่านอนน้ำนี่เนาะ มันก็มันเนี่ยแต๊ ยุคเดียวนี่เดียนแปดเดียนเก้านี่ยังว่านะ เป๋นหน้าแล้ง เมษา พฤษภา มิถุนาหรอก ช่วงแล้งกำแล้วนี่ ศรัทธาตังหลาย แต่คนเฮาก็เยียะหยัง เริ่มจะเยียะนากั๋นแล้วลูก อ๋อ ต๋อนนั้นก็ยังว่านะ หน้าแล้งเอาออกแล้วโล เอาเข้าแล้งเข้าหยังออกหมดแล้วโล เตรียมตั๋วเตรียมครัวแล้วโล แน่ จะเยียะนาก๋างพรรษาแล้วโล แน่ เปิ้นก็มีฮีตเอาไว้ประเพณีของเปิ้นนะ คนเฮานี่ แต่ละตี้ แต่ละบ้าน แต่ละเมือง เปิ้นก็มีฮีตฮอยของเปิ้น แป๋งไปออกมาแต่ละสิ่งละอย่าง เปิ้นก็มีเหตุผลของเปิ้น ประเพณีนี่ มาได้ยินอยู่ในธรรมผูกนึ่ง ศรัทธาตังหลายนะ ตี้เกี่ยวกับก๋านจิบอกไฟเนี่ย มันมีอยู่ในอานิสงส์ อันบอกไฟอย่างกับวัดห้วยแหนเฮานี่มีนะ มีนะ อานิสงส์จิบอกไฟนี่ อานิสงส์จุดบอกไฟ คนจิบอกไฟได้อานิสงส์เต้าหื้อ แน่ คนแห่บอกไฟได้อานิสงส์เต้าหื้อ เอาพระธาตุบอกไฟไปเกณฑ์พระธาตุหื้อก่อน เถิงได้เป๋นคนจุดได้อานิสงส์เต้าหื้อ ซื้อเผาหื้อเปิ้นต๋ำ แน่ ได้อานิสงส์เต้าหื้อ เปิ้นว่าไปหมดหรอก ศรัทธาบรรดาป้อแม่ปี้น้อง ม่วนกั๋นนะ เออ ฟังแล้วม่วน ม่วน ม่วน ม่วนอยู่ อยู่ ศรัทธาตังหลาย ม่วนอยู่ เนี่ย เป๋นก๋านบอกข่าวโล กล่าวหื้อได้ฮู้โล อานิสงส์แห่งก๋านตานบอกไฟได้อย่างใด อานิสงส์แห่งก๋านหื้อตาน อันขันดอกได้เต้าใด อานิสงส์แห่งก๋านแป๋งตานสำรับพระสงฆ์องค์เจ้าได้เต้าใด เปิ้นมีความหมายของเปิ้นนะ ศรัทธาตังหลาย บ่ใจ้ว่าเปิ้นเยียะไปเลยก่อนะ เปิ้นมีเหตุมีผลของเปิ้นโล อย่างกับจิบอกไฟนี่ มันไปเกิดอยู่ในหยัง ศรัทธาตังหลาย มันไปเกิดอยู่ในธรรมผูกนึ่ง ซึ่งธรรมผูกนี้ เปิ้นก็เอาเตสน์หน้าแล้งเก่า ซ้ำธรรมมีประเภทหั้นนะ ศรัทธา ธรรมอย่างกับตี้เปิ้นเตสน์หน้าแล้งนี่ ก็มีหยัง ศรัทธาตังหลาย ธรรมพญาปลาจ้อนพ่อง นี่ ธรรมพญาคังคากพ่อง นี่ ศรัทธาตังหลาย ธรรมกู่นี่ส่วนมากจะหันเอามาเตสน์ช่วงหน้าแล้งนี่นัก ปี๋ใหม่เดือนเจ็ดนี่ ขนหาเงินหาคำนี่ ต้องเตียดเตสน์นี่ วันพญา วันอานิสงส์ปี๋ใหม่พ่อง บางวัดบางวา อย่างกับบ้านเฮานี่ บางปี๋นี่ก็ตั้ง ถ้าว่าเปิ้นอันนี้ขึ้นมาปุ๊บก็มีธรรมแกบจ้ะนะ นี่เปิ้นว่าเฮาก็มีธรรมแกบหรอก ส่วนมากจะเตสน์อยู่ นอกจากธรรมอานิสงส์ปี๋ใหม่แล้ว เฮาก็ยังจะมาหันเปิ้นเตสน์ เนี่ย ศรัทธาตังหลาย ขนหาเงินหาคำพ่องนะ ขนหาเงินหาคำตวย แล้วก็ อันตี้เฮาจั่งได้ยินเนี่ย โดยวาระนี่ ใค่หื้อฝนตกนี่ ส่วนมากเปิ้นจะเตสน์ธรรมปลาจ้อน นี่ ปลาจ้อน เล่าเถิงพญานกกระยางบ่ฮู้ โอ้ มาไล่กิ๋นป๋า เอาจักก๋วยจะงอยปากมาไล่สับสากกิ๋นป๋าอยู่ในล้อม อันนี้ฟังเอาฟังเต๊อะ ศรัทธาตังหลาย ขนาดป๋าสุนเข้าไปในล้อมคาดันห้วย อยู่ในเป๊อะในต๋ม ป๋าเลาะล่อ ป๋าช่อนนี่ มันเป๋นป๋าเลาะล่อ เอา ดันดินเก่งมันจะต๋าย เอาขี้เป๊อะเข้าปอก ตั๋วหนาตึ๊บกึ๊บปุ้น ปะเท่า ว่ายังเปิ้นสาบปูนเนาะ แข็งโจ้โหว่ะ อ กับอันยังป๊นปากสัตว์หมู่นี้เต๊อะนะ ยังป๊นปากนกหมู่นี้เต๊อะนะ ศรัทธาตังหลาย เนี่ย เปิ้นก็เล่า มีแผวเล่าไปสุดเถิง อันพญาคังคากปู้นลูก ศรัทธา นะ ในเรื่องของธรรมคนเมืองเฮาจั่งเตศน์นี่นะ เนี่ย พญาคังคาก เฮาไปฟังแล้ว วันนี้ก็เลยจะเอาเรื่องเนี่ย สำหรับพญาปลาจ้อนนี่ เกยอู้แล้วก็เกยอู้ แต่ว่าน่าจะมาอู้นะ เหมือนกับได้ยินใผอู้แล้วก็ว่าสักดักสักอย่างเนี่ย เรื่องธรรมพญาปลาจ้อนนี่ เรื่องธรรมพญาคังคากนี่ อาตมาภาพนี่ก่ำเกยเอาไปอู้กำเตี้ยนะ ศรัทธาตังหลาย ตี้มัน ตี้มาตี้ไปนี่ นี่หยังถือมีก๋านจิบอกไฟนี่ ก๋านจิบอกไฟนี่มันสดไปแถวในธรรมสรงน้ำพระธาตุปู้นลูก คนจิบอกไฟอานิสงส์เต้าใด คนแห่คนตานนี่อานิสงส์เต้าใด แน่ เอาคนกึ๊ดคนสร้าง แน่ พัดกฐินนี่ได้อานิสงส์เต้าใด เวียนเตียนนี่อานิสงส์เต้าใด เอาผ้าไปเวียนเนี่ย ไปตุ้มไปอาบน้ำหื้อพระธาตุนี่ได้อานิสงส์เต้าใด เปิ้นมีหมดนะ ในธรรมนี่ ศรัทธา นะ เพราะฉะนั้นก็เลยจะเอาเรื่องเนี่ยมาอู้ เพราะว่ามันพ่วงผนวกซึ่งกั๋นและกั๋น คนเมืองเฮานี่ ระหว่างธรรมปลาจ้อนกับก๋านจิบอกไฟนี่ เออ ธรรมอัน หยังกะ พญาคังคากกับจิบอกไฟนี่ มันมีอย่างอี้เน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง ตี้แล้วตี้ยังมันมีจานี้นะ แต่ก่อนเก่าเดิมทีนี่มันว่า ในเนื้อหาธรรมเตสนาอันได้เกิดเล่าอู้จ๋ามาในต้องเรื่องหยังธรรมพญาคังคากดอก พญาคังคากนี่เดิมทีเป๋นลูกเจ้าฟ้ามหากษัตริย์ จื้อว่าเมืองอินตา แหม เมืองอินตานี่อยู่ไหน ต้องมาถาม เขากำจิฮู้ตี้ก็ เอาไปฮู้ตี้ตี้จะไหน เกิดในสมัยใดสมัยเดิม ฮู้ จิ่นกู้ จิ่นงะ จิ่นคะ จิ่นจ๊ะ จิ่นใดสมัย ฮู้ปู้นแล้ว เอาสมัยตี้มีกอเอ๋ย กอไก่ ขอไข่ในเล้า ขอขวดของเฮาปู้นแล้ว ท่องสอนพยัญชนะกั๋น กะ คะ กะ คะ งะ กิ๋นข้าวกับคนงาม จะ สะ จะ สะ เงี้ย เจ้าซอยจั่งซอยยา ตะ ทะ ตะ ทะ นะ เต่าทอตวยธนู ปะ ฟะ ปะ ฟะ มะ ปา ผัน ไปแพะมาปู้นแล้ว อะโหล แล้วเฮาเนาะ จะไปเกิดตันหยัง ถามว่าเมืองอินตาอย่างเฮาโม่ เปิ้นเล่าไม่ได้ทำ เปิ้นเล่าไม่ได้ทำจะได เฮาก็ว่าไปจะหน้าอีเนาะ มันก็ มันง่ายอะ โอ้ มันง่ายอะ เปิ้นว่าจะได เฮาก็ว่าไปต๋ามนะ นะ มันเล่ามันอย่างอี้หรอก ศรัทธาบรรดาป้อแม่ปี้น้อง อันเมืองอินตาเนี่ยนะ มีพญาจื้อว่าพญาหยัง พญาเอกราช มีพระมเหสีกู้ข้างจื้อว่านางสีดา แหม ศรัทธาตังหลาย อย่ามาจื้อซ้ำกับผมมาจักตุ๊ ว่า เฮาก็ไปฮู้ เฮาบ่ตังมันจะนี่ เฮาก็จะได้ไปเขียนเนาะ พระมเหสีฮ่วมข้างจื้อว่านางสีดา อยู่ตวยกั๋นหลายฟ้าหลายปี๋ เมินมาหลายฟ้าหลายปี๋ บ้านเมืองก็อยู่ดิบอยู่ดี เนี่ย ยุคเก่าหรอ ยุคนั้นเปิ้นนึกว่าคนกับสัตว์นี่ใจ๊ภาษาเดียวกั๋นนะ เนี่ย ควายไถนาก็อู้จ๋าได้หรอ มันก็ตึงถ้าจะแต๊ ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ อัน มันก็ตึงได้จะแต๊เนาะ เฮาไปฟังเถอะ พระ สมัยแต่ก่อนเทพเจ้าอะ ตี้แต่งตั้งสัตว์มานั่น โอ้ มันมีนะ ศรัทธาตังหลาย ตี้แต่งตั้งสัตว์มาน่ะ โอ้ หมานี่ไปถามเหรอ สมัยแต่ก่อนนี่ หมานี่เปิ้นจื้อหยัง จื้อฟ้าอ้อยอะ เคยเล่าไว้เอาก้า โอ้ พระเจ้าบ่ตั้งจื้ออะ โอ้ อันนี้จื้อหยังครับ อัน โอ้ พระเทพเจ้าก็บอก ข้าจะให้เจ้าชื่อว่าพระออย เนี่ย ศรัทธาตังหลาย มันใจ๊ภาษาเดียวกั๋นโล ยุคนั้นเทพเจ้าเปิ้นบอก บ่งบอก อันสอนมา ศรัทธาตังหลาย ใจ๊ภาษาเดียวกั๋น เนี่ย ยุคนั้นนะ เมืองอินตานี่ก็เช่นกั๋นนะ งัว ควาย จ๊าง ม้า เป็ด หมา หมู ไก่ สัตว์ใหญ่ สัตว์น้อย ตั๋วน้อย ตั๋วใหญ่ เตียวไต่เลียดิน สัตว์สี่ตี๋น สองตี๋น สัตว์อันห้าตี๋น บ่าได้สัตว์ บ่ามีปุ๋ม สัตว์บ่มีไส้ ตังสัตว์ไปบนหนอากาศ สัตว์หลาด ตวยหลาด ธรณี ตังตั๋วก๋มและตั๋วแปบ ตังตั๋วแหลบและตั๋วแบน ตังตั๋วเหม็นและตั๋วหอม ตังตั๋วตี้ปอมอยู่ต๋ามป่าหญ้า ต๋ามตั๋วตี้บินอยู่บนฟ้า พึบพึบพับพับ นี่ มันมีหั้นหมดโล อู้ภาษาเดียวกั๋นโล เนี่ย มีหั้นวันนึ่ง นางพญา เมียของเจ้าอินตา กับอันเมียของเจ้าเอกราชเนาะ นางนอนอยู่ในผาสาทราชมณเฑียรปู้น โอ้โต โต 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 สีดาหนอไทย แม่เจ้าก็ฝัน เยียะ สีดาแม่ไท้ แม่เจ้าก็ฝันหรอ โอ้โต โต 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 หันดวงจันทร์ลุกจากจั๊นฟ้า ลอยล่องลงมาหาฝานาง ฝานางก็เอามือเข้าโอบกอดอ้อมดวงจันทร์เอาไว้ ร่างก๋ายก็เป๋นประก๋ายละยิบละยับ ประดุจจะดั่งดาวเรืองน้อย ห้อยอยู่ยังฟ้า ฝานางก็ตึงจิซัวะดวงจันทร์ ดวงจันทร์ก็ปาฝานางซานขึ้นบนฟ้า ปึ้ง ปึ้ง โต ลอ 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 หันหมดตึงเมียงลุ่ม หันหมดตึงเมียงบน โสดไปแผวปู๊น เขาสิเนรุราช เขาพระสุเมรุปู๊น ฝานางก็ฟั่งกั๋นเนาะ แม่ญิงไปอยู่ตี้กว้างตี้ไก๋ ไปอยู่ตี้สูงตี้กิ่ง อ้าย ไป ว่าตี๋นเจ้า ติดเสียไป เขาพระสุเมรุแตกบึ้ง เป๋นหินผาถล่มลงมา ลกกุกกัก ลกลุ่มลุ่มลุ่ม ปาด ต๋ายแล้ว ต๋ายแล้ว สะดุ้งตื่นมา เฮ้ย เกิดอะไรขึ้นเนี่ย เมื่อกี้เราฝันไปใช่ไหม แย่แล้ว เดี๋ยวพรุ่งนี้เช้า โอ๊ย ก็เช้าแล้วนี่ อ้าย ทำไมเป็นฝันใกล้แจ้งเนี่ย ฟังพรุ่ง เดี๋ยวก่อน เดี๋ยวก่อน เดี๋ยวเราต้องไปถามโหราจารย์ก่อน ไปบอกพระสวามีก่ะ เมื่อคืนนี้น้องหลับฝันเพคะ อ้าว พระนางหลับฝันว่ายังไง มีดวงจันทร์ลอยลงมาจากท้องฟ้า มาหาพระนาง พระนางก็เอามือโอบกอดไว้ แล้วพัดดวงจันทร์ก็พาพระนางเหาะซ่านขึ้นสู่สวรรค์ชั้นฟ้าเพคะ เอาจริงหรือ งั้นไปเรียกโหรหลวงมา ว่านี่ ประชุมโหรหลวง ประชุมเสนาอามาตย์ เออ เอาหน่วยงานก็เลยเอาเรื่องนี้ไปอู้ ตี๋ก๋องตึม ตึม ตึม อุ้ย นั่งเต้นคำเหลืองในผ้าม่านปู๊น แจ้งดีขวายงาม 9 โมงป๋าย เสนาอามาตย์เข้าต๊องพระโลง อุ่น อุ่นละ วันนี้ วันนี้กิ๋นข้าวงายกับหยัง เสนาหลวง โอ้ วันนี้เฮากิ๋นข้าวกับแก๋งฟักหวานโป่ง แม่ละอ่อนนั่น เอามาแก๋งใส่แคบหมู ฮะ แก๋งฟักหวานโป่ง แม่นแล้ว กิ๋นแก๋งฟักหวานโป่งนะ แต่ต้านลกกิ๋นกับหยัง ของเฮานี่กิ๋นกับแคบหมู เอ้า บ่ถ้ากั๋นหลังกั๋นแล หลังแคบหมูนี่จะเป๋นจิ๊นงัวบ่ฮู้ มันสะปะสะเปด เอ้า เจริญพรคุณโยมแม่เพ็ญศรี ศรีสุทะ เจริญพรเน้อ แม่ยายแก้วนั่งฟังอยู่ โอ้ อยู่ดีมีสุข อยู่ดีมีสุขเน้อ เออ นั่นก็ได้หันไปในตางเฟซบุ๊กนะ ก็ขอหื้ออยู่ดีมีสุข อายุมั่นยืนยาวนะ ฟังกั๋นไปเมินๆ เน้อ กู้คู่กู้คนนะ โอ้ เสนาอามาตย์ก่ำลังหามานั่งซุม นั่งอู้ นั่งจ๋า นั่งฟันละนากั๋นอยู่ พ่องก็เป๋นเสนาใหญ่ พ่องก็เป๋นเสนาหลวง พ่องก็เป๋นกุมเวียง กุมวัง กุมคลัง กุมนา ออกมานั่งอู้ ออกมานั่งจ๋า โอ้ ปรึกษากั๋นเป๋นยะเป๋นยัง ถ้าข้าได้เป๋นนายกนะ ปี๋นี้นะ ถ้าข้าได้เป๋นนายก เป๋นผู้บริหารนะ ข้าจะจัดก๋านหื้อหมดเลย โอ้ ถนนหนทางตี้ไหนไม่ดีนะ ประชาชนตี้มันแตกแยกกั๋นเนี่ย ผมก็มีวิธี เอ้า แล้วท่านจะทำยังไงนะ ก็ให้หันหน้าเข้าหากั๋น เอ้า แล้วท่านจะทำให้ทำยังไง ก๋านหันหน้าเข้าหากั๋นนี่ นั่งรถสองแถวไปเลย ถ้าเป๋นเมืองลำปาง หื้อนั่งรถรอบเวียงไปเลย ห้ามนั่งรถเก๋ง ห้ามนั่งรถส่วนตั๋ว เนี่ย มันจะได้หันหน้าเข้าหากั๋นวะ โอ้ แล้วถนนหนทางล่ะ หนตางเส้นไหนเป๋นนะ แล้วท่านจะทำยังไง ขุดก้า แป๋งเป๋นน้ำแม่ไปเลย แป๋งเป๋นเหมียงไปเลย มันจะเอาฝุ่นเลยมา ก็จะเป๋นเป๊อะมันซ้ำ เอากูว่าเนี่ย ป้าดโธ่ แม่เอ้ย เสนาหลวงเสนอนโยบายจัดดี อู้กั๋นไปอู้กั๋นมาสักบึด เอาล่ะ เสียงแตรเสียงสัง ป่าโคมย่ำย่ำ ปู๊น ฝาม่านเปิดออกมา ศรัทธาบรรดาป้อแม่ปี้น้อง พญาเอกราชออกมาแล้ว ศรัทธาตังหลาย ออกมานั่งอู้นั่งจ๋า ปึกษา อยากอู้เรื่องปึกษาปัญหาบ้านปัญหาเมืองแล้วหมด เจริญมอฮอนคุณแม่สมจิตเน้อ มันจ้าเลยโยมแม่แหละ เอาพอดี อันก่ำลังหาแก้ไขตั๋วนี้นะ คุณโยม แก้ไขอันเนี่ยกะ อดีข้าวตี้เป๋นข้าวเจ้านะ มันอันนี้แก้ไขหน้อยนึ่งนะโยมแม่เนาะ นะครับ ถ้าเป๋นข้าวเหนียวนี่ เอาได้ตลอดเวลาเน่อ คุณโยมแม่เน่อ นะ จ้วยโฆษณาหื้อกำนะครับ ถ้าว่าเป๋นข้าวเหนียวนี่นะ ข้าวเหนียว ถ้าเป๋นข้าวเหนียวนี่ได้ตลอดเวลาละ เดี๋ยวนี้ ยกเว้นข้าวเจ้านะ มันมีปัญหาในบางส่วนเนาะ ว่าเปิ้นนั้นเนี่ยกะ ว่าตังเจ้าบ้านเจ้าจ๊องอันนี้กั๋นอยู่นะครับ นะ เพราะฉะนั้นถ้าว่าใค่ได้ข้าวเหนียวนี่ ต๋อนนี้ถ้าข้าวเหนียวนี่ได้ตลอดเวลานะ ไอ้อย่างว่าน่ะ ลูกก็มีเวลาได้เข้าไปติ๊ก ติดหั้นติดนี่เน่อ คุณแม่เน่อ นะครับ ขอสุมหมอก ขอสุมมา ขออภัย วันนี้ก็หน้าจอไปมืดอย่างเก่านะ เออ หันเหมือนกั๋นหมดอะวันนี้ หันมืด เหมือนนั้นละ ตึงได้แป๋งคืนมาอย่างเก่าติ๊ก นี่ เนี่ย ญาติโยมตังหลายเนาะ พญาเอกราชก็ปึกษา เอ๊ะ ตะคืนเนี่ย หยังพญา แม่ละอ่อนมันฝันแซ่มฝันไก๋แจ้งแหมกำนะ โอ้ ฝันว่าจะใด โอ้ ฝันว่า อัน หยังกะ หันดวงจั๋นทร์นะ หันจั๋นทร์ลอยเข้ามาหาพะนาง พะนางเอามือกอดไว้ แล้วก็ซานบินได้ไปกับดวงจั๋นทร์นะ ไปเผียเขาพระสุเมรุปู้นนะ หันหมดกู้สิ่งกู้อย่าง เอาตี๋นเข้าปะ เอาตี๋นเข้าเจ้า แล้วก็ อัน หินผาเขาพระสุเมรุน่ะตกล่วงลงมา ว่า โอ้ โหนหลวงนี่ โอ้ พญา อันนี้ต๋นบุญจะมาเกิดเน่อ พญาเน่อ เจียก็รอผ่อเต๊อะว่ะ โอ้ ต๋นบุญตี้ไหนจะมาเกิดว่ะ โอ้ รอผ่อเต๊อะ บุคคลคนนี้เป๋นบุคคลตี้มีบุญแน่นอน เจียก็รอผ่อว่ะ ปรากฏว่าได้เหมือนนั้น พระนางสีดาก็เกิดตั้งครรภ์แต๊ ศรัทธาตังหลาย โอ้ ต๋ามตี้ว่าได้ทำนายว่าต๋นบุญจะมาเกิดเป๋นต๋นประเสริฐ จะได้เป๋นใหญ่ เป๋นพญาเอกราชต่อจากเจ้าฟ้าต๋นเนี่ย เจียก็รอผ่อเต๊อะว่ะ โอ้ สุดท้ายพระนางสีดาก็เกิดตั้งครรภ์มานมาได้เหมือนนั้นกี่เดือนได้ นางสีดาก็เกิด ศรัทธาป้อแม่ปี้น้อง เอ้า แซ่มเกิดมาลักษณะลูกออกมางามสักกำ ศรัทธาตังหลาย โอ้ ก็แม่นเนาะ ลักษณะผิวพรรณเป๋นทองคำดีแต๊ แต่ตั๋วลักษณะมันเปียงคนนี่ ลักษณะอย่างกับ มาอย่างกับกบ อย่างข้างคาก ตั๋วเกี้ยงหมับหมับได้ เอ้า ยุคก่อนนี่ อันครั้งตี้เกิดมาเป๋นต๋นหนแรกนี่ มันเป๋นปุ๊เป๋นป๋มนี่นะ ศรัทธาตังหลาย โอ้ ก็อย่างกับกบนี่ แล้วมันบ่ใจ้กบโล โอ้ มันเป๋นหยัง ผ่อลักษณะตึงข้างคากน่ะ แต่มันเกี้ยงหมับได้ ก็เลยหื้อจื้อเนี่ย ศรัทธา หื้อจื้อว่าพญา หื้อจื้อว่าลูกโอรสข้างคากนะ หื้อจื้อว่าข้างคากเลยนะ ศรัทธาบรรดาป้อแม่ปี้น้อง เอ้า เนี่ย จะดอ ศรัทธาตังหลาย ก็ป้อแม่ก็ฮักเนาะ โอ้ เถิงลูกจะเป๋นจาอี้ คนเป๋นป้อเป๋นแม่จะใดก็ฮัก ว่านาเวรต่อแตนเมืองเน่อว่ะ แล้วก็โหนหลวงก็หื้อกำอู้เด้อ เจียหื้อฮักษา หื้อดูแลเลี้ยงไปเต๊อะนะ กับก่อนสองผัวเมียน่ะก็กึ๊ดนักนะ จ๋นพญาข้างคากเอ่ยปากออกมาเป๋นกำคน แล้วเกิดออกมาก็ตึงอู้ได้เลย คนเก่ายุคโบราณเนี่ย บอกว่า อี่ป้อเลี้ยงข้าไปเต๊อะ อันนี้ตี้วิบากกรรมข้าบ่ได้เกิดมาเป๋นตี้ ความจริงแต๊ ร่างลูกก็มีแหมอันนึ่งนะ แต่บ่สามารถจะปรากฏได้เตื้อ จ๋นกว่าจะได้ปบเนื้อกู้ตี้แต๊จริงปู๊น ว่า โอ้ แล อันเป๋นหยังเน่อ ป้อก็จะดู ป้อก็จะแล หื้อได้เป๋นใหญ่เป๋นโตในปายภาคหน้า ป้อแม่ก็เลี้ยงดูจ๋นกาละเวลา ใหญ่มาเป๋นบ่าว ศรัทธาตังหลาย ลูกข้างคากก็ใค่ได้ผาสาทอยู่หลังนึ่ง ก็ไปทูลขอกับป้อว่า ป้อ ลูกใค่ได้อยู่สองอย่าง ใก้จะได้เวลาตี้ลูกจะต้องได้ปลด ได้ไป ได้เอาร่างใหม่ขึ้นปรากฏแล้วนะ ว่า โอ้ จะเยียะอย่างใด ใค่ได้เนื้อกู้เหียคน แน่ อ๋อ ใค่ได้เนื้อกู้เหียคนนึ่ง แล้วหยังแหม ใค่ได้ผาสาทเสาเดียวแหมหลังนึ่ง ว่า แต่ผาสาทเสาเดียวนี่พญานี่หื้อได้ก่ะ แต่ว่าเนื้อกู้เนี่ย แซ่มตั๋วเป๋นหลัก ลักษณะจาอี้ จะมีใผมาแต่งงานตวย คนเป๋นป้อพญาเอกราชก็กึ๊ดนักเน่อ จะไปหาราชบุตรีจากเมืองใดว่าบ้านใดมาหื้อ ก็กั๋วเปิ้นมาหันใส่จะตกอกตกใจ๋ เอาลูกบ่าวตั๋วลักษณะเป๋นจาอี้ก็กึ๊ดนัก เสี้ยงตี้ปาดเต้าเต้ากางเป๋นงุ่มเป๋นเหงา กำจ่างก็เลยบอกว่า เออ เป๋นเยียะ เดี๋ยวถ้าว่าเถิงเวลาอี่ป้อจะจัดก๋านหื้อ เอ้ย เนาะ คนเฒ่าก็จ่างเป้าอะเนาะ ลูกพญาข้างคากก็เลย อัน เนี่ย อย่างใดศรัทธาบรรดาป้อแม่ปี้น้อง ตัดสินใจ๋ นะ ก็เลยตัดสินใจ๋อย่างว่าน่ะ ป้ออู้จาอั้นเหียก็เลยหนีจากป้อ ขอตัดสินใจ๋ลาจากป้อไป ไปนอนในห้อง ปรากฏว่าแค่กำกึ๊ดดำริเนี่ย เป๋นดำริต๋นบุญ ดำริคนตี้เปิ้นลังจะได้มาสร้างโลกโลก๋าหรอ ลำลิเปิ้นจะได้มาสร้างสมปาน โอ้ ปรากฏว่าหยัง ศรัทธาตังหลาย เมื่อคืนนั้นขณะตี้นอนหลับอยู่ก๋างตี้นอนปู๊น ลำลินั้นกึ๊ดไปแล้วหมด ป้อก็กึ๊ดนัก จ๋นฮ้อนเถิงตี้นั่งพญาอินทร์จั๊นบนปู๊นนา อยู่ยอดเขาสิเนรุราช อ้าย อยู่ยอดเขาสิเนรุราช ราชบรรพต ฮู้แล้วว่าต๋อนนี้หน่อโพธิสัตว์ต๋นเป๋นเจ้าเกิดตุ๊กข์มาในหัวใจ๋ เถิงเวลาแล้วลอ ตี้จะได้เนื้อกู้ ตี้จะได้ลัวะคาบข้างคาบออกไป จะได้เป๋นหลากไงหลากทองขึ้นมา ก็ดลบันดาลเหาะจากสวรรค์จั๊นฟ้า มาสร้างปราสาทเสาเดียวมีอยู่ปันห้อง ปาดโธ่ หลังแต๊หลังว่า เสามันต้นตอนี่ปู๊นว่า กระตึกเดียวเสาเดียวอะ ได้ตึงปันห้องมันตังบน แล้วก็ยังมาแป๋งแต๊แป๋งว่า อ้ำเจ้าพญาอินทร์นี่สร้างได้อะนี่ เอาลองกึ๊ดปะเต๊อะ อ๋อ แป๋งแล้วหมด มีอยู่ปันห้อง ก็แสลงแป๋งก๋ายซานลงเข้าหน้าต่างห้องของพญาข้างคาก อุ้มพญาข้างคาก คือไปนอนบนปราสาทปู๊น เสาเดียวสูงเจ็ดจั๊นตัน ได้แป๋งแหมปันห้อง แล้ว ศรัทธาบรรดาป้อแม่ปี้น้อง จะใดกั๋นนะ ปรากฏว่าหยัง ศรัทธาตังหลาย พระอินทร์ก็เลยเหาะแถลงแป๋งก๋าย ศรัทธาตังหลาย ปู๊น ไปอุตตรกุรุทวีปปู๊น โอ้โตโต แป๋งก๋ายขี่จ๊างเอราวัณ ไปเป๋นพระอินทร์เต๋มยศเต๋มยังหรอ ไปอุ้มเอานางแก้ว นี่ ไปอุ้มเอานางแก้วรัตนา ขึ้นมาไว้บนปราสาท เอามานอนกู้กั๋นกับพญาข้างคาก จ๋นแจ้งดี ขวายงามตื่นขึ้นมาหรอ บ่ตันแจ้งได้ว่าเถอะ อ๋อ อู้ต๋ามซื่อเถอะ อ๋อ เนี่ยบ่ตันแจ้งหมอก อันนี้เนี่ยก้า หมอกไก่ขันเศร้าๆ เนี่ยก้า สะดุ้งตื่นขึ้น ตึงกั๋วกั๋น ตึงพญาข้างคาก ตึงนางแก้ว นางแก้วก็เลยว่า โอ้ ตะคืนน่ะ พระอินทร์ไปเอาเจ้ามาอย่า โอ้ แล้วตั๋วมาต๋อนนี้จะเนาะ พระอินทร์ไปอุ้มมาอย่า โอ้ ไปอุ้มมา แล้วก็ตั๋วบ่กั๋วเปิ้น ก็บ่ฮู้เปิ้น เปิ้นยังกลับมานี่นี่ บ่กั๋ว เพราะเปิ้นฮู้แล้ว เปิ้นเป๋นเนื้อกู้ของพญาว่ะ โอ้ อ้าว ก็ไปฮู้ได้จังใด เป๋นบุญสร้างมากู้กั๋น เพราะเปิ้นเป๋นคนจากเมืองอุตรกุรุทวีปปู๊น เมืองเปิ้น เปิ้นฮู้หมดว่ะ โอ้ ฮู้เป๋นเนื้อกู้ เปิ้นฮู้หมดว่ะ เป๋นจาอี้บ่ โอ้ เพราะฉะนั้น ในเมื่อเฮาเป๋นเนื้อกู้กั๋นก็เถิงเวลาแล้วนะ ตี้พญาต๋นเป๋นเจ้าจะลอกคาบคางคกเฒ่าออกเหียเน่อว่ะ พญาก็เลยอธิษฐานลอกคาบคางคากตั๋วเฒ่าออก หื้อนางเจ้ารัตนาได้หัน โอ้ งามขนาดนัก ปัดโต้ เป๋นผิวคำงดงามไปอย่างกับตองทานี่เปิ้นว่า โอ้ คงลักษณะต๋นบุญเนาะ จ๋นสะดุ้งตื่นเจ้าบ้านเจ้าเมือง เจ้าตุ๊กสนั่นปั่นปื้น ลุก ตะคืนยังมี แล้วเดี๋ยว ลุกไหนมา ลุกไหนมา ปราสาทเจ็ดจั๊นนี่ลุกไหนมา เสียงคนอื้ออึงสนั่นปั่นปื้น ป่นปี้ตี๋หนังกั๋นขนาดนัก ศรัทธาตังหลาย เนี่ย อย่างดอกำนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ปรากฏอะหยังขึ้น ศรัทธาตังหลาย พญาเอกราชก็พังอากาศกับนางสีดาก็ออกไปฟ้องแม่ เกยอำจันทร์ล่างตะวายังมี เหมาสร้างไว้แต๊ไว้ว่า ปากับหมู่บรรดาน่ะ ขุนนางเสนาอามาตย์นาถสนมปริวาร คุณเฒ่าคุณเฒ่อต่างๆ นั้นนะ ขึ้นไปผ่อกะ ไปปะเสบ่าวกับสาว นอนอยู่ตวยกั๋นหั้น โอ้ ตึงสองคนก็สะดุ้งตื่นลุกมา ก็เลยถาม อ๋อ เนี่ย ผมเนี่ยก็เป๋นพญาข้างคากนะ ก็ลูกป้อกับแม่นะ ก็ว่า โอ้ ก็กูเตี้ยลูกข้ายังเป๋นอี้สักเดียว แล้ววันนี้ยังมาเป๋นอย่างอี้วะ โอ้ เพราะว่าบุญนำกำแต่ง เดี๋ยวนี้ได้ปะเนื้อกู้แล้ว เนี่ยคือเนื้อกู้ของข้า พญาอินตาไปเอามาจากอุตรกุรุทวีปปู๊น เอามาหื้อได้เป๋นเนื้อกู้ โอ้ เพราะฉะนั้นข้าก็เลย อันกลับก๋ายเป๋นร่างอย่างเอี้ยเน่อ อี่ป้อว่า โอ้ ก็เลยจัดก๋านมงคลสมรสแต่งงานหื้อนะ ศรัทธาตังหลาย ก็เอาอันนางแก้วรัตนา หื้อได้เป๋นชายานะ ของอุปราชะต๋นเป๋นเจ้า ก็คือใผ หน่อเจ้าพญาข้างคากนั่นละโล แล้วก็ศรัทธาตังหลาย ทรงมอบราชวัง ราชบัลลังก์หื้อ เนี่ย ศรัทธาตังหลาย สมัยตะก่อนนี่ คนเป๋นป้อนี่ กองเปิ้นอันนี้ก็ได้ กองเปิ้นแต่งงานเปิ้นก็มอบแล้ว ถือว่าบรรลุนิติภาวะละ เนี่ย เอากงจักร มาถวายแหมจักรอันนี้เป๋นจักรอันวิเศษ ศรัทธาตังหลาย ขึ้นนั่งอั้นแหละ ศรัทธาตังหลาย ขึ้นนั่งอั้นแหละปุ๊บ เหาะได้ไปทั่วประเทศ เขตแห่งสวรรค์ ว่าจะเป๋นเมืองฟ้า เมืองบน เมืองคน เมืองลุ่มต่างๆ นานา คุดนาคน้ำ ปัดละไมไอสวน ไปได้หมด ศรัทธาบรรดาป้อแม่ปี้น้อง ถ้าว่าได้นั่งก๋งจักรนี้แล้วนะ ปรากฏว่า พญาข้างคากนี่ ศรัทธาตังหลาย ก็ได้ครองราชย์บ้านเมือง จื้อว่าเมืองอินตามาตลอดระยะเวลาหลายฟ้าหลายปี๋ ก็ยังว่านะ ศรัทธาตังหลาย อยู่อย่างสงบมาตลอด จ๋นมีอยู่ปี๋นึ่ง พญาเนี่ย ศรัทธาตังหลาย ข้างคากเนี่ย ครองราชย์ได้ 100 ปี๋ไขว่ครบพอดี นี่ 100 ปี๋จับพอดี ครองราชย์มานะ คนสมัยแต่ก่อนอายุเป๋นแสนปี๋ เป๋นหมอก เป๋นหมอกโลด ยุคนั้น โอ้ ชมพูทวีปนี่อายุได้แสนปี๋ เป๋นหมอกต๋อนนั้น ปรากฏว่า บ้านเมืองเกิดความแห้งแล้งขึ้น เอ้า เนี่ย อย่างใดเหียกำนั้น สนั่นปั่นปื้น จาวบ้านจื้นหัวใจ๋ เอ้า ผ่อไปตางใดก็มีก้าความแห้งแล้ง เปิ้นว่าแห้งมาได้ 7 ปี๋แล้ว พญาอันข้างคากก็เลยจะไปถามใผ อ้อ ใผเป๋นคนคุมฟ้า ใผเป๋นคนคุมน้ำ นี่ ก็เลยไปถามคนตี้จะไปคุมน้ำ ตี้จะได้ปั๋นน้ำหื้อสู่โลกมนุษย์นี่ก็พญาแถน เอ๊ะ จะไปถามพญาแถนซื่อๆ ก็บ่ได้ อ้าว พอถามคนตี้บ่อยู่ในโลกตี้มันจ๋ำไปติดต่อหากั๋นได้เนี่ย โดยเฉพาะนาคมัสวาวิภักษ์เฮาแล้วก็ถามนาค อ้อ นี่ศรัทธาตังหลาย ขึ้นนั่งขดสวายเวิน บนก๋งจักรปะกั๊ด จักรอันนี้เป๋นจักรอันนั้น เป๋นจักรวิเศษนะ บ่ใจ้มาจักรตี้อาจ๋ารย์เสน่ห์กะหลงหยิบหมวกนะ บ่ใจ้นะ จักรอาจ๋ารย์เสน่ห์กะหลงหยิบหมวกแล้วก็ไปขับไขว่ไปกั๋นโลด แต่ก็ยังว่านะ มันไปบ่ดีบ่ได้ มันหมวกมันไป ตึงจักรของเก่านั่นนะ ศรัทธาตังหลาย ปรากฏว่า ไปถามนาคเลย นาคก็หันพญาข้างคากต๋อนนั้นก็นับถือเป๋นเมืองเอกราชกั๋นโลด ก็ถวายบังคมกราบทูลนะกะ ขอเดชะใต้ฝ่าละอองธุลีพระบาท เหตุตี้ว่าฝนตกต้องต๋ามฤดูกาล เพราะพญาแถนพระเจ้าข้า ว่า โอ้ พญาแถนมันเป๋นหยังอะ มันหื้อหมู่นาคขึ้นไปเล่นน้ำบนแม่น้ำกงกาสวรรค์ปู๊น ฮะ มันแต๊กะ แม่น กู้เตื้อเนี่ยหมู่ข้าไปเล่นน้ำ ขึ้นน้ำไปเมื่อใด จะสวัดน้ำหื้อมันตกลงมายังเมืองมนุษย์ จะสวัดน้ำหื้อมันตกมายังเมืองคนลอ หื้อคนเฮาได้จุ่มฉ่ำเย็นใจ๋ 7 ปี๋เนี่ย ผิดใจ๋ จาวบ้านจาวเมืองกิ๋นข้าวก่ำปอกก่ำกาว เยียะไฮ่เยียะนาก่ำกาวควันหา ประกอบพิธีกรรมต่างๆ นานา ก่ำเกยส่ง หื้อกำแล้ว พญาแถนเลยโขดนี่ว่า เขาเป๋นอย่างอี้แหมหม้อ อ้อ เพราะฉะนั้น ข้าจะขึ้นไปหาพญาแถนกั๋น โอ้โห ไปนะพญาข้างคาก โอ้ มันจะดอ ไปบ่ได้นะ ถ้าว่าไปคนเดียวนี่บ่ได้ พญาแถนนี่ยังว่าละ เป๋นคนตี้โต้ อันอู้ยากอะ คนนี้ เปิ้นว่า โอ้โต้ มีคนเป๋นคนมีมานะกระด้าง กระเดื่อง เป๋นคนมีมานะกระด้างแข็ง บ่เคือยอมลงใผง่ายๆ อู้ตึงเข้าใผกำแล้ว ไปเข้าไปนะ ถ้าจะไปต้องไปเป๋นหมู่อะ อันใดกา ใดกา ใดกา พญาข้างคากก็เลยหาวิธี อันข้าก็จะปิ๊กกั๋นเน่อว่า ขณะตี้จะปิ๊กออกจากเมืองนาค ศรัทธาตังหลาย แวะไปไหนก่อน แวะไปหาพญาปวกก่อนเนี่ย ยุคเก่าเปิ้นใจ๊ภาษาเดียวกั๋นอย่างกับตี้ตุ๊เจ้าว่าน่ะ แวะไปหาพญาปวกก่อน ขอหื้อพญาปวก อะหยัง พญาปวกอยู่นี่ก้า ว่าเข้าไปหาเมืองปวกปู๊น โต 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 เสนาอามาตย์ปวกอยู่กั๋นหั้น หยุ่มหย่ำ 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 ก๊อก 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 เธอมาทำไม มาชวนเธอไปดูหนัง หนังเรื่องอะไร เนี่ย แม่นาคพระโขนง ไปเดือนมืดหรือเดือนสว่าง โล ไปเดือนมืด ฉันไม่ไป ไปเดือนสว่าง ไปก็ไป เธอเดินหน้า ฉันเดินหลัง ตุ๊บ อะไรหล่น มะพร้าวหล่น ว่าเล่นได้เด้อ โอ้โต ก็ไปบอกพญาปวก ศรัทธาตังหลาย เอ้า พญาปวกเนี่ยจะรอกั๋นมา ศรัทธา ปรากฏว่า พญาปวกก็เลยฮับปากอะ ได้กา ข้าจะก้อยๆ แต่งตางไปเน่อ เอ้า เสนาอามาตย์แม่ญิงป้อจายจ้วยกั๋น แป๋งหนตางไปหาเมืองแถนเน่อ ว่า โด่ บ่ใจ้สะน้อยนะ ปวกนี่นะ ศรัทธาตังหลาย เป๋นสลาเก่าลอ สถาปนิกก๋างดงพงไพรโล ศรัทธาตังหลาย เฮาก่ำลังผ่อเต๊อะกระตึ้งเดียว หัวปวกเป็ดนิ้วเดียว มันได้ขุดมาผ่อแล โบ๊ะผ่อตังก๋างแล้ว ป๊าดโต้ ฮูอยู่หั้นสะแลงแง่แง่มไปยังแผนตี้ประเทศไทยนี่ มันหลงก็ว่าจะได้ เขาก็มาเฮ็ดแต่ เอาเตียวไปได้กู้ตี้กู้ตาง มาตึงเน็ตแต่นะ ปวกนี่อะ เอาเก๋ณฑ์กั๋นแป๋งขัว แป๋งกั๋น แป๋งหนตางฮ้อง พญานาคมาจ้วยแหม พญานาคก็ยังว่านะ เป๋นชราเหมือนกั๋นโลก เอ้า พญานาคก็มาขนหินใส่ เอาดินไปด้ำไปประกอบหื้อ เอา เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เอาดินไปด้ำไปกอบไปถอกหื้อ แป๋งหนตางจ๋นไปเถิงเมืองแถน ขนาดจ้วยกั๋นตึงนาค จ้วยกั๋นตึงปวกนะ ใจ๊ระยะเวลา 3 ปี๋ก่อนดู แป๋งหนตางนั่น เนี่ย ศรัทธาตังหลาย มันบ่ใจ้ของง่ายๆ นะ ก็แป๋งหนตางนี่ ใจ๊ระยะเวลาเมินตั้งแต่สมัยใด ตั้งแต่สมัยเดิมมาปู้นเนาะ โอ้ ตึงเดี๋ยวสมัยเดิมก่อน มีอิทธิฤทธิ์ลงดลบันดาลเสกสร้างแป๋งโลก สมัยเดียวเฮาลองกึ๊ดว่าเต๊อะ ใจ๊เครื่องจักรเนี่ย ก็ฤทธิ์ฤทธิ์ แม่นก่อ โอ้ รถเกรดเขาใส่ดึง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  รถนี่เขาใส่ดึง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  รถบดเนี่ย เงียดงัดเงียดงัดเงียดงัดเงียด แมคโครเขาใส่ขลุ่มขลุ่ม ก็ใจ๊ระยะเวลาเมินเหมือนกั๋น บางตี้บางแห่ง อ้าย ก๋องไปหันเสียเปิ้นแป๋ง แป๋งตางเส้นนี้แป๋งเมินแต๊เมินว่า หลังลูกมันจบปริญญากั๋นเนี่ย วะ ปากดีผมก็ปาก แป๋งจ้าไปจ้า เอาหนตางเส้นนี้กูไก๋ไปไก๋มาเป๋นสิวมัด ไปโต้ษหนตางว่า อ้าย แม่ขี้ฝุ่นกุนกุกกุนมุมอะ เนี่ย ศรัทธาตังหลาย ก็ลองกึ๊ดผ่อเต๊อะ โอ้ ก็ใจ๊ระยะเวลาแป๋ง 3 ปี๋ก่อนนะ นึ่งจะไปเถิงเมืองแถน อยากไปเถิงเมืองแถนแล้ว หมดก็บอกกล่าวข่าวกั๋นเข้ามาโลด แจ้งเหตุก๋ารณ์มาตังใผ ตังพญาข้าง ตังพญานาค พญานาคก็มาบอกพญาข้างคาก พญาข้างคากก็ละเลียนระดมลี้ปนโยธาจ้างม้าราชสีห์เสือ นี่ ศรัทธาตังหลาย เสือ สิงห์ เผิ้ง โน่ ศรัทธาตังหลาย กบเขียด นี่ ศรัทธาตังหลาย กบเขียดต่างๆ นานาหรอก บอกคือไปฮั้ว ใผใค่ตี้จะฮ่วมกั๋น หื้อมาเน่อนะ ปวกนาค ลองกึ๊ดผ่อเต๊อะ ศรัทธาตังหลาย ปวกนาคมอด แน่ ศรัทธา แบ่บอกกั๋น แน่ พญาปวกก็ไปบอกพญามอดเน่อว่า พญามอดนี่มีปีก เอ้า บินไป ไปหยัง ไปซ่อนอยู่ต๋ามด้ามหอกด้ามดาบ มา กิ๋นหอกกิ๋นดาบ กิ๋นดูกก้าน กิ๋นหลังคา กิ๋นกั๋นฟ้า กิ๋นก๋อนเน่อ ว่า เอาส่งมอดขึ้นไป พญาปวกไป เนี่ย ศรัทธาตังหลาย พญาปวกแป๋งหนตางแล้ว อ้อ ก็บอกข่าวหื้อกับใผ พญากบโล ศรัทธาตังหลาย คือใผ คือพญาจั๋น พญาจั๋นนี่ดูแลหยัง อยู่ดูแลกบเขียด ตึงเขียดตะปาบ ตึงอึ่ง ตึงหยังฮ้องกั๋นไปหมด เอาไปจ้วยกั๋น นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ยกทัพเตียวตาง กว่าจะไปเถิงเมืองแถน 3 ปี๋ก่อนนะ ดู บ่ใจ้สะน้อยนะ ลูกอุลุ เนี่ย ลูกอันชมพูทวีปไปเมืองแถนน่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง สมัยแต่ก่อนยุคนั้น เขาพระสุเมรุยังบ่ได้เอน ยังบ่ได้เอียง นี่ อันพญาอรชุนกับอันเตวดาเทพบุตรอรชุนกับอันใผกั๋นนะ รามสูรยังบ่ได้ฮบกั๋นกั๋นเลยลอ ต๋อนนั้น ยังบ่ได้เอากะแข้งฟาดกั๋นเลยลอ ต๋อนนั้นเขาพระสุเมรุก็ยังตั้งก๋างอยู่ลอ ยังบ่ได้ค่อนเผิกใด ยังบ่ได้ค่อนเผิกนึ่ง จักรวาลยุคนั้นยังกว้างอยู่ลอ ใจ๊ระยะเวลาก๋านเดินไป 3 ปี๋ ถ้าหากเป๋นผีเนี่ย เปิ้นนึ่งว่าลอ จะเดินอยู่ เปิ้นจะเดินอยู่ 100 วันนะ 100 วันก็คือ 3 เดือน อ้อ ศรัทธาตังหลาย นะ เมืองคนน่ะ ถ้าว่าคนเป๋นตั๋วเป๋นตี๋นเดินไป 3 ปี๋ ถ้าว่าเป๋นผีจะเดินอยู่ 3 เดือน มันเดินตวยเหาะตวย แล้วมันมีกำของเปิ้นเนี่ยนะ ศรัทธาตังหลาย กำตี้ว่าในธรรมน่ะ เฮาไปฟังในธรรม อัน หยังกะ อัน ดูเจ้าเตศน์มันน่ะ ธรรมสังเวชแหละ ก๋านเดินตางของผีนี่ไปอยู่ 3 เดือนนะ มันก๋ายไปตางลัดโลก เป๋นตางเมืองผีแหมตางนึ่ง ไปตางเมืองคนนี่แหมตางนึ่ง นี่ศรัทธาตังหลาย อันกับปาพญาข้างคากกับปาเสนาอามาตย์ ปาจ๊าง ปาราชสีห์ ปาเสือ ปาหมีเนี่ย ปานกเนาะ ปานก ปากา เข้าไปอยากจะไปฮบ ไปฮบกับอันนี้นี่ พญาแถนนี่ พญาครุฑก็บินไป ไปตวยกับหมู่มอด นกยาง นกเหยี่ยว นกแหลว ปากั๋นมีปีกก็บินไป ปุ๊บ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  ปากั๋นไปอ่ะ เต้าจ๋นไปปอจะเถิงหั้นแล้ว พญาแถนก่ำลังจะฮู้ตั๋วดู เสนาอามาตย์ปัดลูนทูลบอกพญาแถนก็ อย่า อย่า ตื่นก่อน ตื่นก่อน เอ้ย มีหยังหม่อมลูกพระเจ้าไง โอ้ ยังบ่ผ่อนะ ว่าหยัง พญาข้างคากนั่น ปาคนขึ้นมานั่นว่า ปัดโต้ พญาข้างคากขี่จ๊างเนี่ยลูก ก่อนตี้จะขึ้นขี่จ๊างเดินขึ้นมานั่น พญาข้างคากเนี่ย จะได้ศรัทธาบรรดาป้อแม่ปี้น้อง ใส่ชุดเนี่ยลูก ใส่ชุดเกราะข้างคากนะ ขึ้นมาอย่างเก่า ใจ้หนังข้างคาก เขาหุ้มตั๋วหุ้มเนื้ออย่างเก่า ศรัทธาตังหลาย ผ่ออย่างใดก็ตึงเป๋นข้างคากน่ะ ขี่หลังจ๊างหั้น เปิบปึ๊บปึ๊บ แม่เฮ้ย ซ่อนกั๋นเป๋นหลืบเป๋นหลืมบ่ะ ว่า ป๊าดโต้ พญา อันแหนก็ลุกลักตักเต็กลุกมาลังต๋าเป่งฟันก็ลุกปักผูปักมันไป ต๋ายแล้ว ใจ๋กูจะต้องไปผ่อสักกำว่ะ ขณะนั้นเข้าใจ๋แล้วเนาะ หามื้อจ๋ำ เดี๋ยวนี้มันมากุ้งกับแป้งเนี่ยว่ะ ก็ยังได้จะไปหายังยัง ในเมื่อตั๋วหีบอะ เนี่ย ศรัทธาตังหลาย เปิ้นก็เลยเป๋นหีบห้อยต้มเดียวนะ ถ้าบ่ฮู้ก็บ่ต้องหา อันนี้สั่งหาอยู่อะ ฮ้องโหนหลวงก็มา โหนก็ตั้ง โห วันนี้บ่ดีออก ฮบทัพจับศึกนะพญา ถ้าว่าฮบวันนี้จะก้านนะว่ะ โห บ่เกี่ยวอันว่ะ อันบ่เกี่ยว จะว่าไปเลย เปิ้นนึกจะไปฮบเนี่ยจะมาตั๊กหยัง เอ้า แล้วก็จะไปเอาข้ามหยังไหนๆ ข้าก็ตั๊กออกปากไปแล้ว วันพูกเตื้อพญา ผมพญาแถนฟัง ปะ ตกเรื่องนี้พญา ออกไปฮบวันละ ศรัทธาตังหลาย เพราะว่าศึกทัพของพญาข้างคากมากุมก๋ำแปงนี่แล้ว พอจะเถิงเขตก๋ำแปงนี่แล้ว โห ก็เลยปัดเรื่องนี้ตกไปเหีย ความจริงพญาแถนนี่ก็จัดเก่งนะ ศรัทธาตังหลาย เอาเต้าใส่จ๊าง ต่างฝ่ายก็ต่างขี่จ๊างหรอก ใส่จ๊างเขาฮบ ลบผาบไปกั๋น โต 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 จ๊างพญาแถนกับจ๊างพญาข้างคาก สูงเต้ากั๋นนะ ศรัทธาตังหลาย โผเขาใส่กั๋นตั้งกั๋น ตักแงตักหงาย เอ้า ในเมื่อพญาสู้กั๋นแล้ว ลูกน้องตังหลายก็สู้ นี่ ศรัทธาตังหลาย ต่างฝ่ายต่างถอยจ๊างเข้ามาเผียดตั้งรอจะจ๋นโลก อ้อ สั่งเสนาอำมาตย์ หมู่ประชาราษฎร์มนตรีเข้าใส่ก่อน พญา อันข้างคาก สั่งหื้อพญาจั๋นนี่ เอาเหล่าบรรดากบเขียดอึ่งนี่ฮ้องเปื้อข่มขวัญเนาะ ตึงกบตึงเขียดตึงอึ่งฮ้องเปื้อข่มขวัญ เจริญพรคุณโยมแม่ พิสมัย ศรีเทพ ธรรมรงค์ แม่นเน่อ ฮับฟังตางวิทยุ และวันนี้ก็มีโยมแม่ตี้ตั๊กเข้ามา ก็ตึงมีโยมแม่สมจิต อินทรวิจิตร คุณโยมแม่พิสมัย ศรีเทพ ธรรมรงค์ แล้วก็คุณโยมแม่เพ็ญศรี ศรีสุทะ แล้วก็ท่าน แล้วก็สลาคนบ่าเก่า ล้านนาเวียงละกอน พร้อมกับโดยท่านพระอาจารย์เสน่ห์กาหลง ตี้เปิ้นตั๊กมาตางเฟซบุ๊กไลฟ์เน่อ วันนี้ก็มีอยู่สามท่านนะ สี่ท่านนะครับ สี่ท่านตี้เป๋นคนบ้านนะครับ ตึงท่านพระอาจารย์เสน่ห์กาหลงเป๋นห้า ตั๊กเข้ามาตางเฟซบุ๊กไลฟ์ ได้อู้ได้จ๋าเข้ามานี่ เจริญพรแม่ยายพรเน่อ เจริญพร ได้ยินชัดก่อ ฟังวิทยุแล ฟังวิทยุ สาธุ สาธุ ฟังแต่เจ้าเปิ้นถ่ายทอด งานศพ อัน พระอันน่ะ มหาพุทธ เดี๋ยวนี้ฟังรายการแล้วเนาะ เดี๋ยวนี้เนาะ เจ้า สาธุ สาธุ เอาแล้วเสร็จก็มาเปิดเนี่ยล่ะ อ๋อ แล้ว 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 เผาศพ ถ้าเผาศพแล้วก็ลูกจอเนี่ย สาธุ สาธุ เจ้า เผาศพก็ต้องลำปาง สักเม็ดกำเตียนเนอะ ต้องปูนตกก่อ ว่าอ่อยน้อยเดียว เออ แต่ว่าก็อ่อยน้อยเดียวเหมือนกั๋นอะ ตกมาโลเละโลเละ หายแซ่บไปหน่อยอะหมู่ ตี้เปิ้นงานศพ ฝนตกหนัก ตี้ศพฝนตกหนักเนี่ย เออ น้องเอ๋ย ฝนตกหนักว่ะ อ๋อ ตั้งแต่มาสักเม็ดมาตะวาแหะ สวะเสะ สวะเสะ หายแซ่บ น้ำย่อยกิ๋นจะคาได้อะ มันตกตรงเดียวอะ อ๋อ เจริญพรเนอะอันเนอะ สาธุ สาธุ ทั้งพญาข้างหางอะนะ นั่นน่ะ อย่าฝนจะได้ตกเนอะ โอ้โห จะเป๋นฝนไปลมนะ แหม เออ แหละ พยากรณ์นะ เออ ตั้งเพ่ยังบ่ได้ฟอกำเปียเนอะ ตั้งพยากรณ์ พยากรณ์นี่นะ นี่จะได้เปิดฟอกั๋น เจริญพรเนอะ สาธุ สาธุ อันนี้จะโยมแม่ยายพรบ้านร่องวัวแดงเนอะ ศรัทธาบรรดาพ่อแม่พี่น้อง โทรมาจากเจียงใหม่ ตั๊กถามเข้ามา โด ตะกี้อู้เถิงเรื่อง โอ้ พญาจั๋นสั่งหื้อใผ สั่งกบ หื้ออึ่ง หื้ออ่าง หื้อข้างคาก เขียดตะปาบ ฮ้องข่มขวัญอย่า เสียงดังอึ่งในเน็ตเลยปุ่น ป้าเต้าเสียงดังสนั่นปั่นปื้น เนี่ยจะได้ พญาแถน ดลบันดาลหยัง ศรัทธาบรรดาป้อน้อง ป้อแม่ปี้น้อง บันดาลงูแหละ ตลอดแสนส่งงูมาผาบเนี่ย กบเขียดก็เลยบ่ถูกกับงูต้มเดียวนี่ งูโดนฮับหน้าตี้หื้อมาปราบลอ มาปราบกบปราบเขียด ปราบข้างคกข้างคากต่างๆ นานา โอ้ มันจะปอใจ๋เอาพญาข้างคาก ส่งนก ส่งก๋า ส่งเหลียว ส่งเหยี่ยวก็มาแหม โอ้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นั่น อ้าว เจริญพร ป้อสมควร ครับ ฟังอยู่เน่อ เอาตลกแต๊ๆ เลยเน่อ สาธุ สาธุ เอาเลย เปิด บอกขึ้นเบอร์โทรให้พ่องก่ะ ฮะ บอกเบอร์โทรให้พ่อง ได้ก่า ได้ก่า ได้จะบอก ได้จะบอก นี่หมดเวลาได้แล้วนะ เดี๋ยวนี้ ใช่ครับ เพราะว่าเดี๋ยวท่านอาจ๋ารย์ต่อเสน่ห์กะหลงเลย เออ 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 เสน่ห์กะหลงอย่าต่อเนี่ยนะ เอาเลยเนาะ เออ สาธุ เอายาวเลย เออ สาธุ สาธุ คือกำลังใจ๋เน่อ สาธุ สาธุ ป้อสมควร อ้าว อันนี้ป้อสมควร โทรมาตัง ก็มีแม่ยายพรกับป้อสมควรน่ะ โทรเข้ามา ได้ทักถามกั๋นตางเฟซบุ๊กไลฟ์ ได้ทักถามกั๋นตางสถานีวิทยุน่ะ ญาติโยมตังหลาย เอ้า เนี่ย พญาแถนกั๋นดนน้ำหมู่เนี่ย หมู่เหยี่ยว หมู่นก หมู่ก๋า หมู่เหลียวเนี่ย ศรัทธาตังหลาย มันตึงมาปราบกั๋นโล นกก้นปูดก้นเปิดนี่ เอาโต้มาย่วม มาเต็ก มาเต็ง มาหนีบหมู่งู โต้ พญาแถนก็ส่งหมามาแหม โต้เนี่ย ศรัทธาตังหลาย ส่งหมา ส่งแมวมาเมี้ยนกตี้มันขี้ผายจับ เงียบ แมววัก แมวกวนของเนี่ย ศรัทธาตังหลาย หมาไล่กบไล่กาบสวัสดของ โอ้ เนี่ย พญาคังคากกับในเมื่อหมาปบกับ ส่งเหน ส่งลิง ส่งก๋าง นี่ ศรัทธาตังหลาย ลงไปแหม เนี่ย โอ้ ไปเอาหื้ออยู่ยัง มันตั๋วปอๆ กั๋นกับหมาโล โอ้ เป๋นเหนเป๋นก๋างนี่ หมายำห่วงกั๋น แตกกั๋นยับ ยับ ยับ บิ่ง คือคนตี๋คนตางต๋ายแล้วกู แล้วจะไปปฏิเสธกั๋นวะ เอา พญาคังคากก็ส่งอันนี้ไป หยังกะ ในเมื่อส่งวอกส่งก๋าไป มันก็ส่งเสือส่งหมีเนี่ย ยักษ์เสือหมีลงไปเอาละ กำนันหมาใหญ่ตี้พญาแถนส่งมาป่ายละ ก้านละ กำนันศรัทธาบรรดาป้อแม่ปี้น้อง รถ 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 แตกกั๋นยับ ยับแล้ว โอ้ พญาแถน ส่งหยังไปศรัทธาตังหลาย ส่งหอก ส่งดาบ ส่งไม้ค้อน ส่งด้ามขันฮั้ว ส่งไม้เต้านี่ หื้อเสนาอามาตย์ลงไปไล่กั๋น ปราบเสือปราบหมี ส่งเหี่ยวเหี่ยวโล โธ่ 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 เหี่ยวเสือ เหี่ยว เหี่ยวหมี เข้าไปปราบ ส่งเหี่ยว ส่งเกิ้ง ส่งบ่วงนี่ โธ่ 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 เสือสิงห์ หิงห์ เสือสิงห์ ราชสีห์ โดนติดกั๋น โดนใส่ปืนใส่หยัง เอ้า ตึงจะก้านหั้นละ พญาคังคากแม่เกย เสือหมีก็ยังเอาบ่อยู่ มานี่วะ สัตว์ใหญ่เอาบ่ได้ เอาส่งเผิ้ง มึงยามไปว่าปาดเถอะ ส่งเผิ้งเหียแล้วกำนัน แม่เกยแตกกั๋นยับ ยับปากกา โอ้โห วิ่งกั๋นวุ่นวักวุ่นวาย เผิ้งไล่เดียดโล เนี่ย ศรัทธาตังหลาย พญาแถนก็บ่ฮู้เนี่ย จะได้ตกอกตกใจ๋เหมือนกั๋น แม่เกยเผิ้งนี่ กูเนี่ยจะได้ จะ นั่นจะเอาตบเอาก็ว่าได้ ว่าแม่เขาอยู่นะนี่ ตบว่ะ เนี่ยจะดอ หาวิธี ศรัทธาบรรดาป้อแม่ปี้น้อง ดลบันดาลไฟกับควัน นี่ เนี่ย ศรัทธาตังหลาย จะเอาชนะเผิ้งนี่ ต้องกับไฟอย่างเดียว แม่เกย เผิ้งก็ก้านละกำนัน สัตว์สิงห์หิ่งห้อยก็ดลบันดาลเอาบ่อยู่ละ โอ้ จ๋นอาวุธชุดหนักเขาจัดก๋าน ส่งครุฑ ส่งนาคเนี่ย ศรัทธาตังหลาย เขาปราบ เขาปราม พญาแถน เจ้า สาธุเจ้า กราบไหว้สาเจ้า